안녕하세요. 네. 오늘은 잊고 지내도 친구에게서 전화가 왔네. 내일이면 멀리 떠나간다고. 안녕하세요. 저는 제주 원도심에서 문고사를 운영하고 있는 김미혜라고 합니다. 제가 제주에 와서 다른 일을 하고 있었는데요. 부모님이 가끔 이제 반찬 같은 걸 택배로 보내주실 때 제가 이제 육지 놓고 왔던 짐들을 하나씩 이렇게 껴서 보내주시더라고요. 그래서 막 어느 날을 택배 열어보면 막 생각지도 못, 버렸다고 생각했던 것들이 막 나오고 그랬는데 어느 날 제가 두고 왔던 그 필기구들이 들어있는 거예요. 이제 거기서 이제 연필을 보고 맞다, 연필 있었지 하고서는 한번 그때 쓰게 됐는데 느끼는 그 필감에 갑자기 이제 빠져들었던 것 같아요. Hey baby, Mrs. Cole. Acting so tough, didn't know you had any to be hurt at all. You waited too long. You should have helped me before I put my raincoat on. 대부분의 그 사무적인 일들은 다 PC로 컴퓨터로 하거든요. 이제 그러다가 일기 같은 걸 쓸 때는 연필로 꼭 써요. 종이를 스치는 연필에서 나는 소리랑 그 손에서 느껴지는 그 필감이 너무 좋아서 가끔 손님들도 오셔가지고 이제 연필 종류가 많다 보니까 연필을 뭐 안 쓰시던 분들이 연필을 한 번씩 써보고 그런 느낌들을 많이 느끼시나 봐요. 이렇게 종이를 스치는 느낌과 소리와 나 연필 안 쓸 일 없는데 한번 써볼까? 이런 생각 말들을 많이 하시더라고요. 라라라라라 Soy viento que abraza tu espalda. Soy la nubecita en la que te descansas. 오래됐거나 아니면은 앞으로도 오래 할 수 있는 것들을 많이 고르고 있어요. 그런 기준으로 선별을 해서 문구들을 데려오다 보면은 거의 없더라고요, 플라스틱이. 근데 제가 원래 플라스틱을 싫어하기도 하고 다른 뭐 집에서도 잘 안 사는 편이거든요. 쉽게 잘 깨지기도 하고 막 문구도 마찬가지로 플라스틱으로 된 것들은 좀 가벼워서 가지고 다니기 좋고 알록달록하고 이쁘게 만들어지긴 하지만 쉽게 깨지고 오래 쓰지 못하는 단점들이 많이 있어서 좀 고를 때 아예 거의 배제하는 편이에요. 네, 몰랐는데 이렇게 어제 운 좋게 와가지고 이렇게 득템해 갖고 가네요. 보고 인터넷에서 네, 보고 네 마음에 든다 그러면 사서 네. 써보고 괜찮다 싶으면은 이렇게 사람들한테 같이 알려줘서 네. 서비스하시는 거죠. 그러니까 저까지 좋은 건 같이. 네, 네. 그래서 저도 이렇게 와서. 색감 보고 사고 시중에 없는 것들이잖아요. 그래서 이렇게 구매하면서 굉장히 좋은 것 같아요. 이게 막 환상 같은 것도 막 생기면서 네. 너무 좋네요. 감사합니다. 어디 가서 우리가 이런 것들을 구매를 할 수 있겠어요. 풀도 너무 신기하고.
즐겨 오셨다가 한 번에 쓱 빠지고 고요한 시간이 있을 때가 있어요. 그 시간이 대부분 한 3, 4시 정도 되더라고요. 이쪽으로, 이쪽 길로 유리창 너머로 해가 이제 절로 넘어가면서 한적하고 따사로운 느낌이 들어서 그때 저도 이제 가끔 동네 산책을 가거든요. 그때 커피도 사 마시고 그러고 하는 시간이 있어요. 하얗게 번지는 머릿속에다 그대를 새겨놓고 저 멀리 날아가 모든 게 보이는 눈을 감고서 시간을 되돌려서 사실 제가 각인기를 갖고 있던 게 가죽 봉해를 배우려고 갖고 있던 되게 오래된 각인기예요. 근데 이제 연필을 할 수 있다는 걸 알고서 제가 이제 많이 해봤는데 연필이 더 새롭게 느껴지고 특별하게 느껴지더라고요. 그리고 또 그 어렸을 적에 그 연필에 견춧지를 붙여서 이름을 표시하듯이 어른들도 자기의 이니셜이나 좋아하는 단어를 이제 새겨드리면은 좋아하실 것 같아서 그렇게 하게 됐어요. 제 노트에 남기는 는 일기밖에 없어요. 현재는 사실 막 그림도 그리고 싶고 글도 써보고 싶고 한데 제가 원래 이런 일을 했던 사람이 아닌데 제 취향이 드러나고 제가 뭐 예술을 한 적은 없지만 뭐 예술이 더 막 좋아지고 막 그렇게 되는 것 같아요. They'll go in circles, places look the same. And really only difference, the wind is in your hair. It's covering my view, I'm holding on to you. I'll bite you hard until tomorrow.